మాయా నిన్న భీమవరం మల్టీప్లెక్స్ పక్కనున్న SKFCకి వచ్చాం. ఇదేరా మాయా, పద వెళ్దాం లోపలికి. ఏరా అంత అర్జెంట్ అయితే బండి పక్కన ఆపచ్చు కదా, వర్షం నీళ్లు పడ్డాయా? అలా లేదే చూడడానికి. సర్లే పద. మాయా లోపల అంబియన్స్ బాగుంది, పర్వాలేదు, సరదాగా ఫ్రెండ్స్ తో వచ్చి చిల్ అవ్వచ్చు. ఇంకా మెనూలో చూసుకుంటే ఇక్కడ కాంబోస్ అని కొన్ని కనిపించే, అందులో మేము కాంబో నెంబర్ 10 ఆర్డర్ ఇచ్చాం మాయా. దీని రేట్ వచ్చి 365 రూపాయలు. దీంట్లో 2 వింగ్స్, 2 చికెన్ స్ట్రైప్స్, 2 క్రిస్పీ చికెన్, ఒక సాఫ్ట్ డ్రింక్ ఇచ్చారు మాయా. ఆ చికెన్ స్ట్రైప్స్ మాత్రం సూపర్ నచ్చినాయి మాయా నాకు. వేడి వేడిగా ఉంది, లోపల చికెన్ కూడా చాలా బాగా కుక్ అయింది. నార్మల్ గా ఒక ముక్క, దానిపైన సాస్ వేసుకుని ఒక ముక్క తింటే అదిరిపోయింది. నెక్స్ట్ క్రిస్పీ చికెన్ మాయా. ఆ క్రిస్పీ చికెన్ అలా విడదీస్తే ఈజీగా వచ్చింది. టేస్ట్ కూడా